มีอะหยังพ่องตี้บ่ทำหื้อเฮาเป๋นตุ๊กข์ เฮามาสำรวจผ่อ มันบ่มีนะ กู้สิ่งอย่างนี้มันเกี่ยวข้องกั๋นหมด เมื่อมันเกี่ยวข้องกั๋นหมด มันขึ้นอยู่กับสิ่งอื่นหมด แล้วมันก็มีก๋านเปลี่ยนแปลง แล้วก็มันมีหยังตี้จะทำหื้อเฮามีความสุขได้ตลอด มันบ่มีหยังตี้จะทำหื้อเฮาบ่เป๋นตุ๊กข์ มันบ่มี สิ่งต่างๆ ภายนอก อย่างป้อแม่ญาติปี้น้อง ลูกหลาน สามีภรรยา ก็ว่าคนตี้เฮาฮัก ทรัพย์สมบัติ สิ่งตังหลาย แม้แต่จื้อเสียงเกียรติยศ มันก็ขึ้นอยู่กับสิ่งอื่น มีก๋านเปลี่ยนแปลง ตั้งอยู่ได้บ่เมิน แล้วก็ทำหื้อเฮาเป๋นตุ๊กข์ตวย อันนี้แสดงว่าสิ่งต่างๆ ภายนอกตึงหมดตี้ว่ามาเนี่ย มันบ่ใจ้ของเฮา เมื่อมันบ่ใจ้ของเฮา แล้วเฮาจะไปก๋ำไว้ ยึดไว้ เปื้ออะหยัง เฮาไปหลงยึดมา ถือว่าเป๋นของตั๋วเอง ด้วยความยึดมั่นถือมั่น ด้วยความฮักความปอใจ๋ เมื่อสิ่งใดตี้เฮาฮักเฮาชอบใจ๋ได้พลัดพรากจากเฮาไป เฮาก็จะเกิดความเศร้าโศกเสียใจ๋ หรือเมื่อเฮาต้องประสบกับสิ่งตี้เฮาบ่ฮักบ่ชอบใจ๋ เฮาก็เกิดความจัง เกิดความโขด เกิดความกั๋ว เกิดความเบื่อหน่าย ซึ่งก็จะทำหื้อเฮานั้นเกิดความฮ้อนทรมานใจ๋ บางทีเถิงขั้นจะเครียดบ่สบายใจ๋ เมื่อเฮาอยากได้สิ่งใดแล้วเฮาบ่ได้สิ่งตี้เฮาอยากได้นั้น เฮาก็จะเกิดความเสียใจ๋ จิตใจ๋หดหู่ห่อเหี่ยว มันเป๋นตุ๊กข์ อันนี้คือความตุ๊กข์ตี้เกิดขึ้นมาจากความยึดถือสิ่งต่างๆ ภายนอกว่าเป๋นของเฮา แม้แต่ร่างก๋ายตี้เฮายึดมั่นถือมั่นว่าเป๋นของเฮา ร่างก๋ายตั๋วเนี่ย มันขึ้นอยู่กับสิ่งอื่นหมด ขึ้นอยู่กับอะหยัง มันก็ขึ้นอยู่กับอาหาร อยู่กับน้ำ ถ้าเฮาบ่เอามากิ๋น บ่เอามาบริโภค เฮาก็บ่มีบ่ามีแฮง บ่มีก๋ำลัง ก็บ่สามารถตี้จะเจริญเติบโต บ่มีภูมิต้านทาน โรคภัยไข้เจ็บต่างๆ มันก็ขึ้นอยู่กับอาหาร ขึ้นอยู่กับน้ำ ขึ้นอยู่กับอากาศ หนาวนักล้ำไป ฮ้อนนักล้ำไป บ่มีแดด บ่มีฝน บ่มีลม มันก็ลำบาก ร่างก๋ายเฮานี้ ขึ้นอยู่กับอุณหภูมิอากาศ สิ่งแวดล้อม แล้วสิ่งตี้ว่ามานี่ตี้มันเกี่ยวข้องกับตั๋วเฮานี่ บ่ว่าอาหาร บ่ว่าน้ำ อุณหภูมิอากาศ สิ่งแวดล้อม มันมีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา เฮาต้องบริหารจัดก๋านมันด้วยความลำบาก แล้วสุดท้าย บ่เมินก็จ๊า บ่จ๊าก็โวย มันก็แตกสลาย ในตี้สุด ก็จากโลกนี้ไป ตี้อู้มานี่นะ ศรัทธาญาติโยม แสดงว่า แม้แต่ร่างก๋ายก็บ่ใจ้ของเฮาแต๊ ฉะนั้นเมื่อเฮามายึดเอาร่างก๋ายว่าเป๋นของเฮา ด้วยความฮักความปอใจ๋ว่า เมื่อมันแก่มันเจ็บ มันจะต๋าย เฮาจะเกิดความเสียใจ๋ โศกใจ๋ เศร้าใจ๋ แม้จิตใจ๋ตี้ฮู้สึกว่าเป๋นตั๋วเฮาก็เหมือนกั๋น จิตใจ๋ต้องอาศัยร่างก๋ายเป๋นตี้อยู่ ความทรงจ๋ำได้มาจากสมอง ปรุงแต่งสร้างหื้อมันเกิดขึ้น แล้วก็มันยังมีก๋านเปลี่ยนแปลงอยู่ตลอดเวลา โดยตี้เฮาบ่สามารถจะควบคุมมันได้ รวมเถิงว่ามันมีก๋านเกิดขึ้นแล้วก็ดับอยู่ อันนี้แสดงว่า แม้จิตใจ๋ตี้ฮู้สึกว่าเป๋นตั๋วเฮานี่ ก็ยังบ่ใจ้ตั๋วเฮาแต๊ ฉะนั้นญาติโยมตังหลาย เมื่อเฮามายึดจิตใจ๋ว่าเป๋นตั๋วเฮา โดยความฮักความปอใจ๋ เมื่อจิตใจ๋มันกึ๊ดมันนึกไปต๋ามความเกยชินของมัน ซึ่งเฮาก็บ่อยากหื้อมันกึ๊ดเนาะ เฮาก็จะเกิดความตุ๊กข์ เมื่อเฮาอยากจะหื้อมันกึ๊ด หรือว่าจ๋ำอะหยังดีๆ แต่มันบ่ยอมจ๋ำ แต่มันบ่ยอมกึ๊ด เฮาก็เป๋นตุ๊กข์ เมื่อเฮาอยากจะหื้อมันมีความสุข แต่มันบ่มีความสุข เฮาก็เป๋นตุ๊กข์ เมื่อเฮาบ่อยากมีความตุ๊กข์ แต่มันเกิดตุ๊กข์ เฮาก็ยิ่งตุ๊กข์ขึ้นไป เมื่อเฮาอยากจะบ่หื้อมันกึ๊ดฟุ้งซ่าน มันก็ฟุ้งซ่าน เฮาก็เป๋นตุ๊กข์ เมื่อเฮาอยากจะขยันอดทน อยากทำความดี อยากเป๋นคนดี บ่อยากทำความชั่ว แต่ว่ามันค้าน มันเกียจคร้าน มันขี้คร้าน มันบ่อดทน ชอบทำแต่สิ่งตี้บ่ดี เฮาก็เป๋นตุ๊กข์ ฉะนั้น ญาติโยมท่านผู้ฟัง ทุกสิ่งอย่าง บ่ว่าร่างก๋ายจิตใจ๋ รวมไปจ๋นเถิงสิ่งตังหลายภายนอก ทั้งตี้มีชีวิตและบ่มีชีวิตตี้สมมุติขึ้นมา แม้กระทั่งตั๋วเฮาตี้สมมุติกั๋นขึ้นมาว่าตั๋วเฮาของเฮา มันบ่ได้เป๋นตั๋วเฮาของเฮาแต๊เลย แน่นอน ถ้าเฮาไปหลงยึดเอาสิ่งตังหลายเหล่านั้นว่าเป๋นตั๋วเฮาของเฮา มันก็เลยทำหื้อจิตใจ๋ของเฮาติดสมมุติ ฮ้องว่าเป๋นตั๋วเฮาเกิดขึ้น ตี้สุดมาก็เกิดตุ๊กข์ แต่ถ้าเฮาตั้งสติหื้อดี พิจารณาหื้อดี เฮาจะเข้าใจ๋อย่างแจ่มแจ้งว่า บ่มีสิ่งใดเป๋นของเฮา บ่มีสิ่งใดตี้จะเป๋นตั๋วเฮาเลย เนี่ย รวมจ๋นเถิงก๋ายใจ๋เนี่ย ตี้มันเกิดขึ้นต๋ามธรรมชาติ เปิ้นว่า เกิดขึ้นต๋ามธรรมชาติเท่านั้นเอง จะไปยึดถือมันเยียะหยัง เมื่อบ่มีความยึดถือ มันก็บ่มีตุ๊กข์ เมื่อบ่มีตุ๊กข์ มันก็สงบอะ เนี่ย ศรัทธาญาติโยม เต๊อะ ตี้มันตุ๊กข์เพราะมันกึ๊ดว่ามันมี มีตั๋ว มีความเป๋นเจ้าของ มีความยึดถือ เมื่อบ่ยึดบ่ถือ เมื่อบ่มี เมื่อบ่มีมันก็ว่าง เมื่อมีมันก็มีตุ๊กข์ มันบ่ว่าง ศรัทธาญาติโยมต้านตังหลาย ขณะตี้เฮาพิจารณา พิจารณาอยู่นี้ ศรัทธาญาติโยมต้านผู้ฟัง ต้านตังหลาย นักปราชญ์บัณฑิตพิจารณา พิจารณาว่า ก๋านเกิดขึ้น ก๋านเกิดบ่อยๆ ก๋านเกิดประจ๋ำนี่มันเป๋นตุ๊กข์ ความแก่ ความเจ็บ ความต๋ายก็เป๋นตุ๊กข์ ชาติปิ ทุกขา ชราปิ ทุกขา มรณัมปิ ทุกขัง โสกะปริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา เนี่ย ความเศร้าโศก ความร่ำไรรำพัน ความสบายก๋าย ความสบายใจ๋เป๋นตุ๊กข์ อยากได้สิ่งไหนบ่ได้สิ่งนั้นเป๋นตุ๊กข์ ได้มาแล้วต้องทะนุถนอม ต้องฮักษา ก็มาเป๋นตุ๊กข์แถมนา นักปราชญ์บัณฑิตตังหลายเปิ้นพิจารณาอย่างอี้ พิจารณาหื้อหันอย่างอี้ หื้อหันว่าต้นก๋ำเนิดมันคืออะหยัง นั่นคือเกิดนะ ถ้าบ่เกิดก็บ่ตุ๊กข์ เนี่ยจะใดเถิงบ่ตุ๊กข์ก็ต้องดับ ไฟมันเกิดขึ้นมา เนี่ยใดบ่หื้อมันฮ้อนก็ดับ ดับเหียกา แต่กว่ามันจะดับได้ใจ๊เวลา พุทธเจ้าเปิ้นเป๋นโพธิสัตว์กี่ภพกี่จาติ กว่าเปิ้นจะดับได้ แต่มันก็เกิดอยู่ร่ำไปเนี่ย ชาติปิ ทุกขาเลย เมื่อเกิด เฮาบ่อยากจะแก่กา เนี่ยหยังเถิงบ่อยากแก่ เฮาก็บ่ต้องเกิด โอ้ โรคภัยไข้เจ็บมันเบียดเบียน มันมีโรคภัย มีพยาธิ บ่อยากจะเป๋นโรคภัยไข้เจ็บ ก็บ่ต้องเกิดเหีย สาเหตุมันอยู่ตี้เกิดปู้นลอเนาะ ตุ๊กข์อะ ความเกิดอะ มันเป๋นตุ๊กข์อะ นะ ศรัทธาญาติโยม ถ้าเฮาได้พิจารณาอย่างนี้ เฮาก็แสวงหาตี้จะบ่ตุ๊กข์ ก็คือความหลุดป๊น เพราะครูบาอาจ๋ารย์นี่เปิ้นกึ๊ดว่าเมื่อมีความตุ๊กข์ มันก็ต้องมีความสุขเป๋นของกู้กั๋น มันทุกอย่างมันมีสองด้าน มีเมื่อวันก็มีเมื่อคืน มีขาวก็มีดำ เมื่อมันตุ๊กข์แล้วมันก็ต้องมีก้า ความสุขนี่ เซาะหาก่อ ตลอดชีวิตนี่เฮาเซาะหามันก่อ ก็ว่าเฮาไปเซาะหาสิ่งตี้มันจะเพิ่มความตุ๊กข์ เออ เฮาตังหลายนี่โจคดี ตี้ได้เกิดมาปบพระพุทธศาสนา เฮาได้มาฟังครูบาอาจ๋ารย์ ได้อ่าน ได้เขียน ได้พิจารณา ได้ฮู้หนตางแห่งความหลุดป๊น หนตางไปสู่นิพพาน เนี่ย ศรัทธาญาติโยม หื้อเฮาหมั่นเอาใจ๋ของเฮามาพิจารณาอย่างนี้ เมื่อเฮาได้เอาใจ๋ของเฮามาพิจารณาในเรื่องนี้ ความสุขก็เกิดขึ้น ท่านผู้ฟัง พระอริยะเจ้าตังหลาย ก็คือผู้ตี้ได้ฝึกฝนอบรมตั๋วเองต๋ามกำสอนของพระพุทธเจ้า แล้วเปิ้นก็สามารถทำใจ๋ของเปิ้นหื้อสมบูรณ์จ๋นบรรลุเข้าไปสู่ความเป๋นอริยบุคคลตั้งแต่จั้นโสดาบัน สกิทาคามี อนาคามี สุดท้ายอรหันตา อัฏฐจัตตาริ ปุริสยุคานิเนี่ย จัดสี่กู้แปดบุรุษ นับเรียงตัวบุรุษได้แปดบุรุษ กำว่าแปดบุรุษจะใด โสดาบัน ปฏิมรรค โสดาบัน ปฏิผล อันนี้หนึ่งกู้ สกิทาคามีมรรค สกิทาคามีผล สองกู้ละ เนี่ย อนาคามีมรรค อนาคามีผล สามกู้ อรหันตมรรค อรหันตผล สี่กู้ เนี่ย สี่กู้ แล้วก็คูณสองเข้าไปก็สี่กู้ แปดบุรุษ เนี่ย อริยเจ้านี่ต้านเปิ้นมีใจ๋ตี้เป่งแจ้งนิ่มสงบ เวลาเปิ้นกึ๊ดเรื่องอะหยัง เปิ้นก็จะกึ๊ดแต่เรื่องดีๆ ตี้เป๋นบุญเป๋นกุศล จิตจะแวบเถิงเรื่องอื่นบ่มี จิตว่างเลย นะ เวลากึ๊ดก็กึ๊ดดี เวลาอู้ก็อู้ดี จวนคนทำความดี จวนหื้อคนปฏิบัติเปื้อจะป๊นตุ๊กข์ ทำแต่สิ่งตี้ดีงาม บ่เบียดเบียนใผ มีข้อวัตรปฏิบัติงดงามเป๋นแบบอย่างตี้ดี ใผตี้ได้ปะได้หันได้ใก้ครูบาอาจ๋ารย์เหล่านี้ ได้หันข้อวัตรปฏิบัติ ปฏิปทาของต้าน ได้ยินได้ฟังกำแนะนำกำพร่ำสอน หื้อทำแต่สิ่งตี้ดีตี้เป๋นประโยชน์ ตึงภพนี้ภพหน้า ก็จะทำหื้อเกิดแฮงบันดาลใจ๋ เกิดก๋ำลังใจ๋ตี้จะทำความดี แล้วก็ทำต๋ามกำสอนของต้าน สิ่งตี้ดีงามก็จะเจริญงอกงามขึ้นมาในใจ๋ เพราะดำเนินชีวิตอยู่บนเส้นตางตี้บ่ประมาท ฮักในก๋านสั่งสมบุญกุศล ฮักในก๋านสั่งสมจิตตั๋วเอง เหมือนจาวสุวรรณภูมิ ต๋อนตี้มีมรณะภัยมาคุกคาม เกิดความหวาดกั๋ว เกิดความสะดุ้งกั๋ว จาวเมืองสุวรรณภูมิได้ปะได้ปบกับพระโสณะกับพระอุตตระ ซึ่งสองรูปสององค์สองต๋นสองต้านนี้ เป๋นผู้ตี้สร้างบารมี เป๋นตี้เปิ้งของจาวสุวรรณภูมิ เรื่องราวเป๋นอย่างใด เรื่องราวก็มีอยู่ว่า หลังจากก๋านสังคายนาครั้งตี้สามเรียบร้อยแล้ว พระพุทธศาสนาก็มีความมั่นคงในอาณาจักรก๋านปกครองของพระเจ้าอโศกมหาราช พระตี้เป๋นประธานในก๋านทำสังคายนาครั้งนั้น ก็คือพระโมคคัลลีปุตติสะเถระ พระโมคคัลลีบุตรนะ เปิ้นเป๋นประธานในก๋านสังคายนาพระเจ้าอโศกอุปถัมภ์ พระโมคคัลลีบุตติสะเถระเปิ้นพิจารณาว่าในอนาคต พระพุทธศาสนาจะตั้งมั่นอยู่ในประเทศดินแดนใดพ่อง เปิ้นพิจารณาสักบึดใจ๋นึ่ง เปิ้นก็ฮู้ว่า พระพุทธศาสนานี้จะตั้งมั่นในปัจจันตชนบท เปิ้นก็เลยปรึกษาประชุมหารือ แล้วก็แบ่งสายก๋านเผยแผ่พระพุทธศาสนา ก๋านตี้จะนำกำสอนพระพุทธศาสนาไปปักหลัก เปิ้นก็แบ่งไว้เป๋นเก้าสาย ถ้าจะอู้เถิงปัจจุบันก็คงจะเหมือนพระธรรมทูตนะเนาะ เก้าสาย แบ่งกั๋นไป แต่ละสายก็มีหัวหน้า มีภิกษุ ร่วมคณะบ่ต่ำกว่าห้ารูป เปื้อจะหื้อทำสังฆกรรมได้ ลงปาฏิโมกข์กาหยังกา แล้วก็ส่งไปต๋ามประเทศดินแดนต่างๆ เปื้อเผยแผ่พระธรรมกำสอน ทั่วทุกสารทิศ ในสุวรรณภูมินั้น พระโมคคัลลีบุตรติสสะเถระ เปิ้นก็ส่งพระสองรูป ก็คือพระโสณะกับพระอุตตระ มาประกาศพระพุทธศาสนาพร้อมกับคณะของต้าน แต่ในขณะตี้เปิ้นเดินทางนั้นน่ะ ก่อนนั้นน่ะ สุวรรณภูมินี่มีรากษส พร้อมกับบริวารจ๋ำนวนนัก รากษสนี่คือว่าเป๋นอสุรกาย เป๋นยักษ์ชนิดนึ่ง บางตี้บางต๋ำราเปิ้นก็ฮ้องว่าผีเสื้อน้ำ รากษสนี่นะ เอาเป๋นว่าผีเสื้อน้ำอีกก็แล้วกั๋น มีนิสัยดุร้าย กิ๋นมนุษย์เป๋นอาหาร ดูดเลือดของสัตว์แตนน้ำ ตี้อยู่ของรากษสผีเสื้อน้ำนี่ก็อยู่ทะเลก็ดี อยู่ต๋ามหนองคลองบึงสระน้ำใหญ่ๆ แม่น้ำ เป๋นตี้อยู่ของผีเสื้อน้ำ ผีเสื้อน้ำตี้อาศัยอยู่สุวรรณภูมินี่อยู่ตี้ทะเล ถ้าหากว่ามีละอ่อนทารกเกิดมาเมื่อใด ก็จะยับไปยับเอาละอ่อนนั้นมากิ๋น ในวันตี้พระเถระตังหลายเดินทางเถิงสุวรรณภูมิแล้วก็ประจวบเหมาะกับเป๋นวันตี้มีละอ่อนเกิดขึ้นมา จาวเมืองหันพระเถระก็เข้าใจ๋ว่าอันนี้เป๋นผีเสื้อน้ำ เพราะเขาบ่เกยหันพระแต่งตั๋วแปลกๆ บ่เกยหันพระมาก่อน จาวบ้านก็ถืออาวุธครบมือ มุ่งเข้ามาจะทำร้ายพระเถระ เมื่อพระเถระหันว่าคนมีอาวุธครบมือก็ถามว่า พวกท่านตังหลายถืออาวุธมาเยียะหยังกั๋น เขาก็ตอบว่าจะมาฆ่าท่านนะจ๊ะ นี่ ท่านเป๋นผีเสื้อน้ำแม่นก่อ พระเถระก็ตอบว่า เฮาบ่ใจ้ผีเสื้อน้ำ เฮาเป๋นสมณะ สมณะคือผู้งดเว้นจากก๋านฆ่า เว้นจากก๋านเอาของสิ่งตี้เจ้าของบ่ได้หื้อ เว้นจากก๋านประพฤติผิดในกาม เว้นจากก๋านพูดเท็จ เว้นจากก๋านดื่มของเมา เสพของมึนเมา เฮาประพฤติพรหมจรรย์ ขณะตี้พระเถระก่ำลังอธิบายอยู่ ปรากฏว่านางผีเสื้อน้ำพร้อมกับบริวารขึ้นมาจากทะเลปอดี มุ่งหน้ามาในเมือง เปื้อจะไปจับเอาเด็กน้อยมากิ๋นเป๋นอาหาร เมื่อหมู่มนุษย์หันเข้าใส่ก็ตกใจ๋กั๋ว ต่างก็ฮ้องเสียงดัง เอิ้นบอกต่อๆ กั๋นไปว่า ผีเสื้อน้ำมาแล้ว ผีเสื้อน้ำมาแล้ว หมู่เฮาล่นหนี หนีเน่อ หนีเน่อ ต่างก็ล่นหนีเอาจีวิตรอดไปคนตี้คนตาง พระเถระหันอย่างอั้น ก็หวังใจ๋จะจ้วยเหลือจาวบ้าน พระเถระก็เนรมิตก๋าย เปิ้นเป๋นพระตี้เป๋นอรหันต์ดู เปิ้นก็เนรมิตก๋ายหื้อใหญ่กว่า มีลักษณะน่ากั๋วดุร้าย มาปิดล้อมหมู่ผีเสื้อน้ำ ต้อนๆ หื้อมาอยู่ก๋าง ฝ่ายผีเสื้อน้ำได้หันแล้วก็ตกใจ๋กั๋ว กึ๊ดว่า โอ้ จะมาต๋ายลูนี่ จะเอาจีวิตบ่รอดแล้วลูนี่ เพราะกึ๊ดว่าคงจะมีผีเสื้อน้ำแหมกลุ่มนึ่งพวกนึ่ง ตี้มาก่อนหมู่ตั๋วเก่า แล้วก็มีอำนาจมีฤทธิ์ โอ้ จะต้องหาตางเอาตั๋วรอดแล้ว ก่อนตี้จะโดนยับนี่ ผีเสื้อน้ำต่างก็หาตางเอาจีวิตรอด แล้วก็บ่กล้าปิ๊กมาในดินแดนนี้แถมต่อไป เมื่อหมู่ผีเสื้อน้ำไปแล้ว พระเถระก็คลายจากฤทธิ์ จาวบ้านตึงหมดได้หันฤทธิ์ ได้หันปาฏิหาริย์ ได้หันความเมตต๋าก๋านอนุเคราะห์จากพระเถระ ก็เลยมีจิตเลื่อมใส ยอมฮับพระเถระ ต่างก็ยึดเอาพระเถระเป๋นตี้เปิ้ง เมื่อพระเถระหันว่าคนตังหลายมีใจ๋ยอมฮับแล้ว ก็แสดงธรรม หื้อคนตังหลายได้ฟังตี้มาประชุมจุมนุมกั๋นหั้น หื้อเกิดความเลื่อมใสในพระรัตนตรัย หื้อตั้งอยู่ในไตรสรณคมน์สมาทานศีล หื้อมีความอาจหาญร่าเริงในธรรม บ่หื้อมีใจ๋หวั่นไหวเคลือบแคลงในพระรัตนตรัย ก็ทำหื้อจาวเมืองนั้นได้บรรลุธรรมเถิง 60,000 คนน่ะ ต่างก็ส่งลูกส่งหลานมาบวช อุทิศชีวิตในพุทธศาสนา พระโสณะกับพระอุตตระพร้อมกับคณะเปิ้นได้ทุ่มเทชีวิตจิตใจ๋ ประดิษฐานพระพุทธศาสนาในดินแดนสุวรรณภูมิ ก็รวมจ๋นเถิงเมืองไทยเฮานี้ตวย เป๋นระยะเวลามาหลายปันปี๋ ยังกำสอนของพระพุทธศาสนา หื้อเฮาได้ยินได้ฟังมาจ๋นบ่าเดี่ยวเนี้ย ต้านผู้ฟัง เฮาจะหันได้ว่า ก๋านได้หัน ก๋านได้อยู่ ก๋านได้ยินได้ฟัง น้ำธรรมกำสอน แล้วก็น้อมมาปฏิบัติ ย่อมนำความสุขความเจริญมาสู่ต๋น เหมือนอย่างจาวเมืองสุวรรณภูมิตี้ได้ปะได้ปบพระโสณะกับพระอุตตระ แล้วได้ฮับกำแนะนำกำสอน ข้อปฏิบัติตี้ถูกต้องต๋ามกำสอนของพระศาสดา ปะกับความสุขตี้แต๊จริง แล้วก็ยังทำหื้อป๊นจากภัยพิบัติตังหลาย สำหรับหมู่เฮานี่นับว่าเป๋นผู้ตี้โจคดีตี้สุดนะ ถือว่าหมู่เฮาตังหลายกู้คนนี่เป๋นผู้มีบุญเก่ามา พระพุทธศาสนาเถิงสืบทอดมาเถิงเฮานี่ ฉะนั้นเฮาจะต้องฮักษาหวงแหนไว้หื้อดี จะไปหื้อใผมาทำร้ายทำลาย หื้อมีธรรมะเป๋นเครื่องประดับเป๋นอาภรณ์ หื้อมั่นคงในกำสอน เถิงแม้บางทีบางครั้งก็จะมีอุปสรรคมาขัดขวาง มีข่าวมีหยังมาเขย่าหื้อเฮาได้หวั่นใจ๋ ก็ขอหื้ออย่าหวั่นใจ๋ ปฏิบัติด้วยตั๋วเอง หื้อเฮาหมั่นระลึกนึกอยู่เสมอ นึกเถิงความโจคดีนี้ไว้ อย่าได้ประมาทเลินเล่อ หมั่นขวนขวายในก๋านสั่งสมบุญบารมี บ่ว่าจะเป๋นก๋านหื้อตาน ฮักษาศีล เจริญภาวนา เฮาก็ต้องหมั่นทำ หมั่นปฏิบัติ จะไปหื้อได้ขาด หื้อเป๋นอุปนิสัยตี้ดีติดตั๋วเฮาเน่อ โดยเฉพาะก๋านตี้เฮาจะไหว้พระสวดมนต์เน้นเอา ในพรรษาเนี่ยเน้นเอา เน้นเอา นะ หาจังหวะ หาโอกาส อย่าได้ขาดกั๋น ต้องทำหื้อสม่ำเสมอทุกวัน วันไหนก็สองเตื้อ เจ๊าเย็น หรือจะทำทุกลมหายใจ๋ วันละหลายชั่วโมงก็ยิ่งดี ยิ่งทำตลอดทุกลมหายใจ๋ เฮาจะฮู้ว่า อันเนี้ยคำตอบมันอย่างอี้ลู เฮาจะได้ฮู้ได้หัน อะหยังตี้มันเป๋นไปต๋ามความเป๋นจริงอะ ชีวิตของเฮาจะบ่หลงตางนะ ถ้าเฮาทำได้อย่างอี้ ก็ถือว่าเกิดมาสมบูรณ์แล้ว เป๋นแบบอย่างตี้ดี เฮาจะเข้าเถิงความสุขตี้เต๋มเปี่ยม ในชีวิตของเฮาตี้เฮาบ่เกยปะเกยปบมาก่อน สิ่งตี้ว่างเนี่ย เฮาบ่เกยปะกำเตื้อ เพราะว่าตั้งแต่เกิดมาชีวิตศรัทธาเฮาตังหลายมันบ่เกยว่างเลย เฮียนหนังสือ เซาะว่าหากิ๋น ทำงาน จะว่างก็บ่นอนเตียงพู้นน่ะ เนาะ จะว่างเมื่อใด ว่างนะ จะมาวัดเมื่อใด บ่ว่างนะ จะว่างได้ ว่างได้ก็ต่อเมื่อได้นอนเตียง กึ๊ดเถิง โอ้ กึ๊ดเถิงวัดเถิงวา กึ๊ดเถิงก๋านตานทำบุญ แต่ขณะแข็งแรงยังบ่ทำ ก็เพราะบ่ว่าง เมื่อเฮาบอกว่าบ่ว่าง บ่ว่าง จิตมันยึดมั่นถือมั่น อยู่กับสิ่งใด มันก็บ่ว่างอยู่หั้น ตี้สุดมาก็อยากจะหื้อจิตมันว่าง มันเยียะบ่ได้นะ นะ ต่อหื้อใผมาบอกก็จะ ก็ต๋าม ถ้าตั๋วเองบ่ทำอะ มันเยียะบ่ได้ เพราะหยัง เพราะข้อมูลมันบ่ได้ถูกบันทึกเข้าไป มันจะไปค้นเอาข้อมูลขึ้นมาได้อย่างใด มันบ่ได้บันทึก แต่เฮาได้บันทึกข้อมูล ตานศีลภาวนาธรรมมาเป๋นประจ๋ำ ค้นออกมามันมาคนเดียว บ่ต้องไปนึกเลย ออกมาคนเดียวเลย นี่ ทำหื้อใจ๋เฮาสงบ นะ ตั้งใจ๋เอา ญาติโยมในพรรษา เนี่ย บ่าเดี่ยวนี้จะหมดแล้วเนี่ย เดือนกรกฎา วันพูกก็เปลี่ยนปฏิทินใหม่แล้วนะ เอาแล้วเน่อ ผ่อเวลาแล้วก็ปอสมควร ต่อไปก็จะมาอู้เถิงเรื่องราวตี้เฮาจะไปตานเตียน ก็เน้นแต๊เน้นว่า ย้ำนักย้ำหนา บอกมาว่ามา เอาจ๋นคนตี้เปิ้นบ่ได้ไป เปิ้นก็ปอรำคาญ แต่คนจะไปแต๊ๆ นี่ บางทีก็ยังบ่ฮู้เตื้อ ยังบ่สนใจ๋เตื้อ คนตี้เปิ้นบ่ใค่ได้ไปนี่ บางทีเปิ้นก็ฟังนักเหลือเฮาก่อน แต่หมู่เฮาจะไปนี่ขอได้บอกว่าไป เหียก็เปาะ อย่างอื่นบ่เกี่ยวอะ เนี่ย มันก็เลยบ่ฮู้เรื่องอะ ก็อาตมาก็จะอู้วันไหนน้อยๆ ตลอด ไปเถิงวันตี้ 15 เต้าอั้นน่ะเน่อ จะอู้รายละเอียดนะ ป๊นวันตี้ 15 นี่บ่อู้แล้วนะ วันก่อนนั้นก็อู้เรื่องหยัง เรื่องเวลา เรื่องวันตี้ เรื่องก๋านแต่งตั๋ว วันนี้ก็จะมาเพิ่มเติมแหมน้อย เพราะว่าสุดท้ายตึกวันตี้ 1 สิงหา เรื่องเสื้อเน่อ กลุ่มใดคณะใดจะเอาเสื้อก็ไปถามสมาชิกมา แล้วก็บอกหื้ออาตมา รวมกั๋นมา จะไปบอกกำคนสองคน รถคันนี้เอาเสื้อกี่คน เบอร์อะหยังพ่อง หื้อบอกมาเน่อ ถ้าเป๋นไปได้ก็ ถ้ามีไลน์มีหยังก็ส่งมาหื้อละอ่อนเขา อย่างตะวาก่ำลังสวดอยู่ เยอะ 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 มีโทรเข้ามาสามสี่ราย อี่แม่จะเอาเบอร์เอ็กซ์ อี่แม่ โอ้ บ่ฮู้ กวนหัวเฮา เฮาก่ำลังจะนั่งเปิ้นทำพิธีอยู่ อย่างมันบ่ได้เน่อ บางสถานก๋ารณ์ เวลาจะโทรหาพระเนี่ย ระหว่าง 10 โมงเถิงเตี้ยงเนี่ย จะไปโทร บางทีเปิ้นก่ำลังทำพิธีอยู่ เปิ้นก่ำลังฉันเพลอยู่ เข้าก็ขำกำปาก ขำปากอยู่หั้น อู้ก็ได้อู้ บ่ฮับสายก็น้อยใจ๋ เป๋นอี้ เวลาจะโทร เฮาก็โทรผ่อเยงผ่อก็ 7 โมงเถิง 9 โมงนี่ บางที 9 โมงรถมาฮับไปงานแล้ว หมู่เฮานี่เฮาก็จะเอาสะดวกตั๋วเอง อันนี้หื้อฮู้เวลาเนาะ เมื่อแลงก็สัก 5 โมงปู้นก่อน 5 โมงเถิงทุ่ม บางทีบางต๋นเปิ้นทำวัตร 6 โมงนะ เฮาก็จะไปโทรเวลานั้น ครูบาอาจ๋ารย์เปิ้นทำวัตรเย็น เมื่อเจ๊าก็เหมือนกั๋น บางทีเปิ้นทำวัตรเจ๊า ตี 4 ตี 5 กว่าเปิ้นจะทำวัตรแล้วก็ 6 โมงป๋าย บางทีสะดวกโยม แต่มันบ่สะดวกพระนะ 7 โมงเถิง 9 โมงนี่โทร มาตอนก็ประมาณ 4 โมงเถิง 6 โมงแลงนี่โทร เนี่ย ช่วงตั้งแต่ 9 โมงเถิงบ่าย 3 บ่าย 4 นี่ บ่ควรโทรเตื้อ เพราะว่าบางต๋นบางรูปเปิ้นยังมีงานอยู่ บางต๋นเปิ้นอาจจะพักกาหยังกาเยียะนะ อันนี้เรื่องกาละเวลา ก็ตี้จะย้ำเรื่องเสื้อก็คืออาตมาจะสรุปตึกวันพูกแล้วเน่อ จะเอาก็บอกมา ถ้าป๊นวันพูกแล้วบ่ต้องขอเน่อ ขอเต๊อะต้าน ขอเพิ่มเหียสักตั๋วปอแล้ว อาตมาจะไปจัดก๋านตางอื่น จะไปจัดงานอย่างอื่น เน่อ เรามีเวลา 2 วัน วันนี้กับวันพูก บ่าเดี่ยวตี้มีคนส่งมาพร้อมหมดแล้ว ก็ตี้เปิ้นกระตือรือร้น เปิ้นก็ตึงกระตือรือร้นนะ ส่งตึงเบอร์เสื้อมาตวย ส่งตึงก้าเสื้อมาตวย ส่งตึงก้าตี้พักกับอาหารมาเรียบร้อยอีกอะ เนี่ยบางคนเข้าใจ๋ บางคนก็หยอดหยอดย้อยย้อย เอาอันนี้ก่อนเนาะ แล้วอันนั้นอันปู้นก้อยออกเนาะ เยียะ มันยุ่งหัวหอ แต่คนตี้เปิ้นเข้าใจ๋ เปิ้นก็เข้าใจ๋ คนตี้เปิ้นบ่เข้าใจ๋ มันตึงบ่เข้าใจ๋ได้ เนาะ ก็ยังบ่หื้อเรียบร้อย แล้วมันป๊นไปเหีย สบายใจ๋ รอก็ไปอย่างเดียว แล้วก้ารถนี่บ่ถ้าส่งมาหื้ออาตมานะ ก้ารถเนี่ย เก็บใผเก็บมัน เอาหื้อรถใผรถมัน นั่งคันใดจ่ายคันนั้น แล้วมาส่งหื้ออาตมา แล้วอาตมาจะไปไล่จ่ายหื้ออย่างใด ยุ่งหำเมาะ จะไปเพิ่มความยุ่งสองเต้า ตี้จะส่งหื้ออาตมาก็คือ ใผจะเอาเสื้อ เอาส่งก้าเสื้อ แล้วก็ตี้เฮาจะถวายอาหารกับสถานตี้ตี้เฮาจะนอนก็สองตี้เฮานอนน่ะ ตี้ละ 100 น่ะ ถ้าใผบ่นอนก็ถือว่าเป๋นเงินทำบุญนะ บ่ใจ้ว่าเฮาบ่นอนเฮาบ่ออกละ จะไปกึ๊ดอย่างอั้น เฮาไปตวยกั๋น เป๋นก๋านเฉลี่ยจ้วยกั๋น แล้วปัจจัยส่วนนี้ก็เป๋นปัจจัยตี้เฮาจะเอามาถวายครูบาอาจ๋ารย์ตี้จะไปตวยเฮา รถตู้นึ่งคันเนี่ย กำอั้นอาตมาจะเอาตี้ไหนมาเจ้ารถตู้ไปอ่ะ กำอั้นเฮาก็บ่มีครูบาอาจ๋ารย์ไปตวยแล้วเนี่ยใดอ่ะ ไปกับศรัทธามันจะเป๋นเรื่องก่อ เฮาก็อาศัยครูบาอาจ๋ารย์ไปตวย นำเฮากิ๋นตาน นำไหว้พระสวดมนต์ นำทำบุญ มันอุ่นใจ๋ แล้วเฮาจะถวายความสะดวกสบายหื้อเปิ้นเนี่ยจะใด เฮาก็จ้วยกั๋นก๊ำ ก็เอาปัจจัยเนี่ย 200 เนี่ย ก๊ำกั๋น จ้วยครูบาอาจ๋ารย์เปิ้น เอาเปิ้นไปบางทีอาจจะคันป๋ายสองคัน บ่ฮู้ สองคันนี่ 30,000 แล้วนะ จะมาหื้อบ่ดีนะ ญาติโยมเน่อ ยากอ่ะ บางคนบ่ฮู้เหตุฮู้ผลเนี่ยแน่ โอ้ เสี้ยงอันนี้แถม เสี้ยงอันนั้นแถม โอ้ ถ้ากึ๊ดว่าเสี้ยงก็บ่ต้องไปแล้ว หื้อไปคนเดียว ถ้าเฮาไป เฮาเสี้ยงนักเหลือนั้นพุ้นเนาะ แต่ว่าอาตมากึ๊ดว่าคนตี้เปิ้นจะไปนี่เปิ้นพร้อมของเปิ้นนะ เปิ้นพร้อมของเปิ้นแล้วนะ ก็หื้อเฮ่งจัดก๋านเหียเน่อ แล้วก็ตี้เฮาจะทำบุญคนละ 200 นี่ ตึกวันตี้ 10 สิงหานะ แต่เสื้อนี่ตึกวันพูกนะ ถ้าเลยวันพูกไปนี่มาขอแหมนี่อาตมาบ่ฮับแล้ว จะไปว่าอาตมา อาจ๋ารย์บรรยงขอตี้บ่ได้ บ่ได้นะ งานอย่างอื่นเฮาก็มีนะ เน่อ ญาติโยม บางทีต้องอู้แฮงๆ อย่างเงี้ย แล้วก็เสื้อนี่บ่ได้บังคับ ก็โทรมาแล้ว โทรมาแถม เปิ้นตึงว่าเอาสะดวกใจ๋ ใผสะดวกก็เอา ใผบ่สะดวกก็บ่เอา อันนี้เอาสมัครใจ๋นะ บ่ได้บังคับว่าต้องเอาหมดเน่อ บ่ใจ้ บ่ได้บังคับลูก บางคนฟังหนัง ฟังใต้ ฟังเหนือ โทรมาหามา ต้าน เสื้อนี้ต้องเอาหมดกา ก็ตึงบอกว่าบ่ได้บังคับ ใผจะเอาก็ได้ บ่เอาก็ได้ ถ้าฟังทีๆ มันก็ชัดอยู่กา เนาะ เรื่องนี้เฮาไปอู้แหมวันพูกนี่ คนตี้เปิ้นฟังเปิ้นเบื่อแล้วเน่อ โอ้ อู้อย่างอั้นอาจ๋ารย์ คนย้ำอย่างอั้นแต๊ว่า คนก็ยังฟัง คนก็ยังบ่ฮู้เตื้อ อย่างอั้นแต๊ว่า ก็มันก็ตึงมีนะ ศรัทธาญาติโยม คนตี้มันบ่เข้าใจ๋อะหยังหื้อเลย มันก็บ่เข้าใจ๋อะหยังหื้อเลย คนตี้เปิ้นเข้าใจ๋ เปิ้นก็เข้าใจ๋ อู้กำเดียวฮู้เรื่องละ เอ๊ะ บัวสีเหล่ามันมีแต๊ๆ เนาะ ญาติโยมต้านตังหลาย อ้าว วันนี้เน้นเพียงแค่เรื่องเต้าอี้ บางทีอู้นักบ่จ๋ำ อู้วันน้อยวันน้อย ส่วนก๋านเดินทางรายละเอียดนี่ ส่วนนึ่งก็ส่งตางเฟซก็มี ส่งตางไลน์ก็มีแล้ว จะเอามาอู้แหมสัปดาห์หน้าว่า วันแรกเฮาไปตี้ไหนพ่อง วันตี้สองเฮาไปตี้ไหนพ่อง อี้ จะเอามาอู้ในสัปดาห์หน้า คือสัปดาห์เดือนสิงหา นี่ แต่งมาว่าสัปดาห์หน้า ตี้แต๊ก็คือวันพูกนั่นเอง เนาะ วันพูกเดือนสิงหาละ ก้อยมาอู้เอา นะ ญาติโยม แล้วก็เรื่องตี้พักนี่ ใผบ่นอนวัดก็หื้อหาตี้พักเอง เซาะหาตี้พัก แต่ต้องไปร่วมกั๋นนะ สมมุติว่าวันตี้ 23 ไปเถิงแลงเถิงค่ำเข้าตี้พักเลย บ่ต้องไปรวมตี้วัดแล้ว ถ้ามันเกิน 6 โมง บางคนเปิ้นต้องก๋านพักผ่อนแล้ว เข้าตี้พักเลย แต่คนตี้อยู่วัดนั้นเปิ้นจะทำกิจกรรมของเปิ้น คนตี้อยากพักก็ไปพักเหีย บ่เป๋นหยังเนาะ เพราะว่าเดินตางก็ไก๋ อยากจะพัก อยากจะต้องก๋านความสบาย บางทีนอนตวยหมู่หลายมันนอนบ่หลับ แต่คนตี้หลายอยู่ตวยกั๋นเนี่ย 2 ทุ่มเขาบ่ใจ้หลับเตื้อ ต่อหื้อเต๊อะ บางทีเผลอๆ ไป 3 ทุ่มก็ยังอู้กั๋นอยู่ คืนนั้นเฮายังจะมีก๋านฟังเทศน์ ยังจะมีก๋านสวดมนต์สักหน้อยนึ่ง 3 ทุ่มป๋ายเฮาก้อยหลับ ส่วนใผตี้บ่ไหว ก็ขออนุญาตไปหลับเหียก็ได้ ว่ากั๋นเนาะ เพราะเฮาต้องฟัง คนเฮานี่มันเป๋นสัญชาตญาณเหมือนกั๋น เวลาอยู่ตวยกั๋นนี่ตื่นต๋าตื่นใจ๋บ่หลับ เวลาเอาจะสวดมนต์เน่อ ฟังเทศน์เน่อ เหงาหลับละ ตั้งแต่อรหังสัมมาไปจ๋นเถิงนิฏฐิตัง ขีญา บังคมสมเร็จเสด็จ ธรรมจบเมื่อใดก็ตื่นเมื่อหั้น ก็บ่เป๋นหยัง นอนฟังก็ได้ ว่ากั๋นนะ อันนี้แล้วแต่สิทธิเสรีภาพเนาะ ญาติโยมเนาะ บัดเดี๋ยวนี้โชเฟอร์ตี้เข้ามาในกลุ่ม เนี่ย เข้ามาในกลุ่มตี้อาตมาตั้งขึ้นนี่ ก็เข้าใจ๋ว่าน่าจะครบหมดแล้วนะ เข้ามาในกลุ่มคนขับรถตี้เฮาจะไปกั๋นนะ บางอย่างอาตมาจะส่งในกลุ่มคนขับปู้นเน่อ บ่เอามาอู้ในวิทยุนะ เพราะวิทยุนี่มันจะอู้กับหมู่เฮาเนาะ กระจายออกไปทั่วบ้านทั่วเมืองนะ ก็จะอู้ตวยพ่องน้อยๆ รายละเอียดบางอย่างก็จะไปส่งหื้อโชเฟอร์ปู้นเน่อ บางทีบอกหื้อผู้โดยสาร บอกหื้อลูกทัวร์เนี่ย บางทีก็ฟัง ขึ้นรถก็ลืมอะ อู้กั๋นเรื่องอื่นไปเหีย แต่คนตี้จะฮู้ก็คือโชเฟอร์นั่นน่ะ บัดเดี๋ยวนี้โชเฟอร์เข้ามาแล้วอยู่ 55 คนนะ ก็วันตี้ 1 ตั้งแต่วันพูกไปจะเริ่มกรอง เป๋นโชเฟอร์แต๊ก่อ จะถามทีละคน 50 กว่าคนเนี่ย นายนี้ นางนี้ นายกอ นางขอ โยมนี้ นะ จื้ออันนี้ขับรถของใผ ไปฮับผู้โดยสารคนใด วันพูกจะหื้อเขาเริ่มรายงานตั๋ว อาตมาจะจดบันทึกไว้ จดบันทึกว่าโชเฟอร์คือใผ จะไปฮับใผ บ้านไหน อย่า เป๋นกู้ กู้ กู้ไปอย่างอี้ ตั้งแต่วันพูกไป ถ้าโชเฟอร์เริ่มชัดเจนแล้ว ต่อไปก็จะมาขยับ ขยับผู้โดยสาร ตั้งแต่วันตี้ 1 จะหื้อเอาข้อมูลหื้อโชเฟอร์ก่อนนะ ผู้โดยสารนี่เฮาตึงฟังวิทยุอยู่แล้ว หมู่คนไปนี่คือคนฟังวิทยุเนาะ เอา บัดเดี๋ยวนี้มันวันปุ๊ดวันนี้นี่ หมู่ตี้เปิ้นบ่ได้ฮับสัญญาณวันปุ๊ดเปิ้นก็บ่ได้ยิน ก็วันพูกก็ต้องอู้แหมกำ อย่า มันมีหลายๆ อย่างซ้อนกั๋นอยู่นี่น่ะ วันนี้หมู่ตี้อยู่ในเวียง หมู่อยู่ตังนี้ก็บ่ได้ยินน่ะ เพราะว่าสถานีฝายหินเปิ้นฮับวันผัด แต่วันปุ๊ดนี่เปิ้นบ่ฮับ เปิ้นฮับวันผัดเนี่ย อย่างวันนี้อาตมาอู้ก็หมู่ตี้อยู่ในเวียงก็บ่ได้ยิน ก็จะได้ยินกับหมู่เวียงป่าเป้า หมู่ลำปาง หมู่เมืองฝาง หมู่ดอยหล่อ หมู่บ้านโฮ่ง หมู่ละปูนเหีย หมู่น่านเหีย เนี่ย เป๋นอย่างอี้นะ ก็ใผตี้เป๋นผู้นำบุญ โชเฟอร์คนขับรถคนใดของท่าน ตี้ยังบ่ได้เข้ากลุ่มเตื้อ ก็วันนี้วันพูกหื้อโทรหาเขาเหีย เฮาจะเอารถใผไปส่งเฮาวันตี้ 23 โทรหาเขาเหียเน่อ เออ ได้ยินอาจ๋ารย์บรรยงอู้วิทยุ ว่าหื้อเข้ากลุ่ม กลุ่มอะหยังเนี่ย ถ้ากลุ่มอะหยังนี่แสดงบ่ฮู้เรื่องแล้ว บ่ฮู้เรื่องแล้ว ยุ่ง ยุ่ง ยุ่งแล้ว เปิ้นหื้อเข้ากลุ่มนะ กลุ่มอะหยัง จะเยียะหยังอี้นะ เออ ปอแล้วเน่อ บ่ฮู้เรื่องแล้วเน่อ เออ กลุ่มคนขับรถถวายเทียนอี้เน่อ แล้วไปเข้าอย่างใด ก็เอาเบอร์อาตมาเนี่ยหื้อเขาไป 099 8366 322 099 8366 322 ก็เฮาก็ฟังวิทยุกั๋นมาตลอด เบอร์โทรอาตมาก็จ๋ำได้หมดอยู่ก้า เขียนไว้เน่อ เอาเบอร์อาตมาเนี่ยหื้อเขา ถ้าเฮาเข้าบ่จ้าง มันเข้าอย่างใดต้าน คนขับเขาจ้างหมด อันเขาจะมาขับรถเนี่ยหยัง ก๋านขับรถนี่มันเป๋นงานบริก๋าน มันต้องจ้างหมดอะ ผ่อรายได้ ส่งรายได้ ประสานงานได้ บ่ใจ้ว่า โอ้ บ่จ้างครับต้าน นี่จบข่าว เปิ้นแจ้งอะหยัง บ่ฮู้เรื่องอะ นะ ต้องถนัด ต้องได้อยู่ โชเฟอร์เขาฮู้หมดอะ อันเขาจะไปขับรถตู้ได้ใด จะไปติดต่อบริก๋านลูกค้าได้ใด เนาะ บางทีเปิ้นว่าอาจจะส่งพิกัดเน่ออะ วัดนี้เน่อ อ้าว ถ้าเฮาส่งหื้อผู้โดยสารนี่จะบ่ฮู้อะ เพราะว่าจ๋ำนวนรถนึ่งคัน คนตี้จะฮู้เรื่องวันตี้ 23 นั้น ตี้จะไปนั่นคือโชเฟอร์นะ แต่ถ้าไปบอกผู้โดยสารนี่ บางทีบ่ใจ้สนใจ๋จะอ่านไลน์นะ อู้กั๋นไปสุดตางทีลับละเหีย จะส่งข้อมูลอะหยังนี่ เอา 10 คันนี่ไปเข้าปั๊มปู้นเน่ออี้นะ ถ้าไปบอกผู้โดยสารนี่บ่ฮู้เรื่อง หลับกั๋นในรถ แต่เฮาบอกคนขับคนเดียวน่ะฮู้เรื่อง แล้วอาตมาจะจัดกลุ่ม รถตู้นี่ 50 คันนี่จัดกลุ่ม กลุ่มละ 10 คันเน่อ กลุ่มไหนก็หื้อวิ่งห่างกั๋น 2-3 กิโล บ่หื้อวิ่งติดกั๋นเป๋นเจิบ เปิ้นจะด่าหัว เออ แล้วก้อยว่ากั๋น อันนี้เป๋นเรื่องตี้จะมาจัดโชเฟอร์ ส่วนผู้โดยสารนี่ก็แล้วแต่เน่อ โชเฟอร์เปิ้นไปไหนก็เอาโชเฟอร์ว่า เฮาบ่ถ้าเถียงใจ๋เฮาอะ โอ้ เฮายังบ่ได้ไปตวยเปิ้น เฮายังได้อยู่ตางหลัง เฮายังได้อยู่หั้น บ่ถ้าสนใจ๋อะหยังสักอย่างอะ เปิ้นจัดไปอย่างใดก็ว่าเถิงเวลามันตึงไปค้อนกั๋นอยู่ปู้นหมดนะ เหมือนน้ำน่ะเนาะ มันไปค้อนกั๋นอยู่ตี้เดียวหมดอะเนาะ เอ้า พอเวลาแล้วก็เปาะเน่อ ญาติโยม โอ้ ไปเวลาก็ไล่ก้นไปติ๊กๆ ลาศรัทธาไปก่อนเน่อ ก้อยปะกั๋นได้ใหม่วันนี้ ได้ธรรมะ แล้วก็ได้ข้อมูลเรื่องก๋านเสื้อ ก๋านเดินทางเรื่องเสื้อ เรื่องโชเฟอร์ ก็จะเย เน้นย้ำนักย้ำหนา วันพูกก้อยมาอู้เรื่องราวอื่นต่อไป โจคดีมีชัย อายุ วัณโณ สุขัง